สวัสดีเจ้า วันนี้พบกับรายการล้านความคิดชีวิตคนล้านนา รายการตี้จะปากู้คนไปฮู้จักกับวัฒนธรรม และวิถีชีวิตของจาวล้านนา กับข้าเจ้า ธนาพร พิพัฒน์ทิชาติกุล หรือฮ้องว่าน้องออมก็ได้เจ้า และข้าเจ้า เอสรา ทองคำ หรือน้องเอเจ้า วันนี้รายการล้านความคิดชีวิตคนล้านนาของเฮา จะปากู้คนไปฮู้จักกับตุงไส้หมู ตุงตี้จาวล้านนานิยมใจ๊ในเทศกาลปี๋ใหม่เมือง กับช่วงล้านนาพาทำเจ้า และวันนี้เฮาจะปาไปแอ่วสถานตี้ตี้เป๋นแหล่งวัฒนธรรมของจาวเจียงใหม่ ซึ่งก็คือชุมชนช่างมือสานบ้านวัวลาย ในช่วงล้านนาพาทัวร์เจ้า และก็เถิงเวลาแล้ว เฮาจะปากู้คนไปพบกับช่วงแรก ช่วงล้านนาพาทำเจ้า ช่วงล้านนาพาทำในวันนี้นะเจ้า หากอู้เถิงเทศกาลปี๋ใหม่ หลายคนก็อาจจะกึ๊ดเถิงวันตี้ 31 ธันวาคมแม่นก่อเจ้า แต่สำหรับจาวล้านนาแล้ว เทศกาลปี๋ใหม่ก็คือวันตี้ 13 เมษายน ซึ่งตรงกับเทศกาลสงกรานต์ หรือฮ้องสั้นๆ ว่าวันปี๋ใหม่เมืองนะเจ้า ซึ่งในวันปี๋ใหม่เมืองนะเจ้า ก็จะมีก๋านขนทรายเข้าวัด ก่อเจดีย์ทราย ซึ่งในวันนี้นะเจ้า เฮาก็จะมาสอนแป๋งตุงไส้หมูเจ้า พร้อมแล้วไปเริ่มกั๋นเลยนะเจ้า ปี้เอเจ้า อุปกรณ์ตี้ต้องเตรียมมีอะหยังพ่องเจ้า เจ้า มีกระดาษว่าว มีกรรไกร แล้วก็มีกระดาษแข็ง แล้วก็มีด้ายกับเข็มเจ้า เจ้า และเริ่มขั้นต๋อนแรกจาใดเจ้าปี้เอ เจ้า พอเฮาได้กระดาษเป๋นรูปสี่เหลี่ยมจัตุรัสแล้วก็เอามาซ้อนกั๋นนะเจ้า ขนาดนี้ต๋ามใจ๋ชอบเลยนะเจ้า แล้วก็เอามาพับเป๋นสามเหลี่ยมสามฮอบนะเจ้า พอได้จาอี้แล้ว เฮาจะมาตัดตกแต่งตรงป๋ายนะเจ้า อันนี้เปิ้นฮ้องป๋ายอะหยังเจ้า อันนี้หางตุงเจ้า เปิ้นฮ้องว่าหางตุง เฮาจะมาตัดตกแต่งหื้อสวยงามเจ้า เริ่มตัดกั๋นเลยนะเจ้า ตัดงามๆ นะเจ้าปี้เอ จาติหน้าเกิดมาจะได้งามเหมือนตุงตี้เฮาตัดแต่ง เจ้า อันนี้ตัดจ๋นสุดเลยก่อเจ้าปี้เอ แม่นเจ้า ถ้าใผชอบน้อยก็ตัดน้อยนะเจ้า หลังจากตี้เฮาตัดจ๋นสุดป๋ายแล้ว เฮามีวิธีทำจาใดต่อเจ้า ถ้าเฮาตัดตรงป๋ายเสร็จแล้ว เฮาจะพับเข้าหากั๋นเจ้า พอได้จาอี้แล้วนะเจ้า เฮาจะพับเข้าหากั๋นเจ้า แล้วก็จะตัดแบบเป๋นฟันป๋านะเจ้า สลับกั๋นไปมาเจ้า อันนี้ตัดต๋ามลวดลายตี้เฮาชอบเลยก่อเจ้า เจ้า อันนี้สลับแบบฟันป๋าเจ้า ตัดจ๋นสุดเลยก่อเจ้า เจ้า เหลือหัวไว้นิดหน่อยเจ้า เหลือหัวไว้ทำไมเจ้า เดี๋ยวเฮาจะทำหื้อมันเป๋นวงกลม แล้วก็จะเอากระดาษแข็งเข้าไปใส่เจ้า เจ้า พอเฮาตัดแบบฟันป๋าเสร็จแล้วนะเจ้า เดี๋ยวเฮาจะมาขี่ออกนะเจ้า แล้วเยียะจาใดต่อเจ้า เดี๋ยวเฮาจะมาขี่ออกหื้อเป๋นสี่เหลี่ยมเจ้า จากนั้นล่ะเจ้า จากนั้นเฮาก็จะขี่ตุงของเฮาออกนะเจ้า แล้วก็เดี๋ยวจะเอากระดาษแข็ง ก็ตัดแต่งป๋ายอันนี้หื้องามนะเจ้า จะเอาแบบไหนต๋ามใจ๋เฮาเลยนะเจ้า เจ้า นี่นะเจ้า ก็จะได้สี่เหลี่ยมแบบนี้นะเจ้า แล้วก็เดี๋ยวเฮาจะเอากระดาษแข็งตรงนี้ กับด้ายมาเย็บใส่กั๋น แล้วก็เดี๋ยวเฮาจะเอาไปใส่ตรงก๋างนะเจ้า ตะอี้ก็เสร็จเรียบร้อยแล้วเจ้า จะอี้ก็จะได้ตุงอย่างสวยงามแล้วเจ้า ว้าว สวยงามมากเลยเจ้าปี้เอ ตะอี้เป๋นขั้นต๋อนสุดท้าย เฮาก็มีธงไว้ไปปักบนก๋องเจดีย์ทรายกั๋นแล้วนะเจ้า ตุงไส้หมูนะเจ้า เป๋นศิลปะและภูมิปัญญาทางภาคเหนือ คือก๋านตัดกระดาษออกมาหื้อเป๋นตุงอย่างสวยงามเจ้า ซึ่งจาวล้านนาจะใจ๊ในพิธีทางศาสนามาแต่โบราณเจ้า ตุงหรือว่าธงนะเจ้า มีรูปร่างคล้ายสามเหลี่ยม ซึ่งไว้ถวายเป๋นพุทธบูชา แล้วเฮาส่วนมากเฮาจะหันกั๋นก็ในต๋อนวันปี๋ใหม่เมืองนะเจ้า แม่นเจ้าน้องออม งามขนาด แป๋งก็ง่าย อันเฮาเอาไปปักบนก๋องทรายกั๋นเลยน้องออม ไปกั๋นเลยเจ้า จบกั๋นไปแล้วนะเจ้า กับก๋านสาธิตแป๋งตุงไส้หมู เป๋นจาใดพ่องเจ้า มีใผเกยเยียะกั๋นมาก่อนแล้วหรือยังเจ้า และช่วงต่อไปจะเป๋นช่วงล้านนาพาทัวร์ เฮาจะพาทุกคนไปแหล่งวัฒนธรรมตี้สำคัญแห่งนึ่งของเจียงใหม่ ซึ่งก็คือชุมชนช่างมื่นสานบ้านวัวลาย ถ้าพร้อมแล้วเฮาก็ไปกั๋นได้เลยเจ้า พบกับช่วงล้านนาพาทัวร์ วันนี้ปี้เอจะปาน้องออมไปแอ่วตี้ชุมชนช่างมื่นสานบ้านวัวลาย น้องออมฮู้จักก่อเจ้า บ่ฮู้จักเลยเจ้า เป๋นจาใดนะเจ้าปี้เอ เป๋นชุมชนตี้มีเอกลักษณ์ด้านเครื่องเงิน โดยปี้จะมาบอกสามเหตุผลตี้ควรจะมาแอ่วตี้ชุมชนช่างมื่นสานบ้านวัวลาย จะมีเหตุผลอะหยังพ่อง ไปฮับชมกั๋นได้เลยเจ้า สวัสดีค่ะ วันนี้เราจะมาบอกสามเหตุผลที่คนมาเที่ยวชุมชนช่างหมื่นสานบ้านวัวลาย จังหวัดเชียงใหม่ ถ้าพร้อมแล้วไปฟังกันเลย ข้อที่หนึ่ง เดินทางสะดวก ชุมชนช่างหมื่นสานบ้านวัวลาย ตั้งอยู่ในตำบลหายา ซึ่งอยู่ในตัวเมืองเชียงใหม่ หากใครจะมา สามารถมาได้หลายเส้นทาง ทั้งจากตลาดประตูเชียงใหม่ ห้างเซ็นทรัลแอร์พอร์ต และสนามบินค่ะ งัวลายหรือวัวลาย เป็นชุมชนที่รวมสามชุมชนไว้ด้วยกัน ได้แก่ หมื่นสาน ศรีสุพรรณ และนันทาราม ในวัดหมื่นสาร มีหอศิลป์สุทัศน์จิตโต หรือหอเงิน ซึ่งเกือบทั้งหลังถูกประดับด้วยโลหะ ยกเว้นหลังคา โดยลวดลายที่เป็นเอกลักษณ์จากช่างฝีมือในชุมชน ภายในจะมีรูปหุ่นขี้ผึ้งสามครูบาประดับอยู่ ได้แก่ ครูบาศรีวิชัย ครูบาอินตา อินทปัญโญ และครูบาบุญปั๋นค่ะ ตรงกำแพงด้านนอกข้างหอศิลป์ จะมีศิลปะฉลุลาย เป็นองค์เจดีย์ตามปีนักษัตร จะสวยขนาดไหน เชิญชมได้เลยค่ะ ข้อ 2 เป็นหนึ่งในเจ็ดสถานที่สำคัญของล้านนา หากพูดถึงนักบุญล้านนา ก็คงจะเป็นครูบาเจ้าศรีวิชัย อัฐิของท่านถูกแบ่งออกเป็นเจ็ดส่วน ตามวัดทั่วล้านนาเจ็ดแห่ง โดยครูอินตา เจ้าอาวาส ณ ตอนนั้น นำอัฐิครูบาเจ้าศรีวิชัยมาบรรจุไว้ ณ วัดหมื่นสาร ในปี พ.ศ. 2496 ค่ะ ข้อสุดท้าย เป็นชุมชนที่มีเอกลักษณ์โดดเด่น เพราะชุมชนช่างหมื่นสาร ขึ้นชื่อเรื่องเครื่องเงิน ภายในบริเวณชุมชนก็จะมีร้านค้าเครื่องเงินมากมาย โดยสินค้าทุกอย่างมาจากช่างฝีมือในชุมชน รับรองได้ว่าสวยงามโดดเด่นไม่ซ้ำใครแน่นอน เป็นยังไงกันบ้างคะ กับสามเหตุผลที่ควรมาเที่ยวชุมชนช่างหมื่นสารบ้านวัวลาย ของดีแบบนี้ต้องมาดูด้วยตาตัวเองแล้วล่ะ พบกันใหม่โอกาสหน้า สวัสดีค่ะ บ๊ายบาย เป๋นจาใดพ่องเจ้า กับสามเหตุผลตี้ควรจะมาแอ่วตี้ชุมชนช่างหมื่นสารบ้านวัวลาย น่าไปขนาดเลยแม่นก่อเจ้าน้องออม น่าไปขนาดเลยเจ้าปี้เอ เดี๋ยววันเสาร์น้องจะลวดไปถนนคนเดินวัวลายต๋อนมะแลง เอาหื้อคุ้มเลยเจ้า ถ้าน้องออมชอบใจ๋ ปี้เอก็ดีใจ๋เจ้า แล้วคุณผู้ชมลอเจ้า ฮู้สึกจาใดพ่องกับสามเหตุผลตี้ควรจะมาแอ่วตี้ชุมชนช่างหมื่นสารบ้านวัวลาย ถ้าใผได้แวะมาตังเจียงใหม่ จะไปลืมแวะมาแอ่วกั๋นตวยเน่อเจ้า วันนี้เป๋นจาใดพ่องเจ้าปี้เอ ได้ลองแป๋งตุงไส้หมู ม่วนขนาดเลยเจ้า ได้ความฮู้และได้ลองทำอะหยังใหม่ๆ ตี้บ่เกยเยียะมาก่อนเจ้า หวังว่าคุณผู้ชมจะได้ฮับความฮู้และความสนุกสนานกั๋นอย่างเต็มตี้ วันนี้เวลาของเฮาก็หมดลงแล้ว แล้วปะกั๋นใหม่สัปดาห์หน้า กับรายก๋านล้านความคิดชีวิตคนล้านนา กับข้าเจ้า ธนาพร พิพัฒน์ทิชาติกุล หรือน้องออมเจ้า และข้าเจ้า เอสรา ทองคำ หรือน้องเอเจ้า สวัสดีเจ้า